গ্যাসর মাঝে আমরা ভাত তরকারি বানাই। ইখান তো আমরাও জানি। আবার ভাত তরকারি খাওয়ার বাদে কিতা অয় ভাত তরকারি খাওয়ার বাদে? আবার গ্যাস অই যায়। What a coincidence! তোমার বেস্ট ফ্রেন্ডে কোনো সময় তোমার উপরে রাগ করলে তো কিতা করতাম? তারে মানাইলাইও, কারণ অইলো গিয়া হে তোমার সব লুকাইল মাত জানে। জীবনো শান্তি পাইতে অইলে টেকা পয়সা লাগে না। তে কিতা লাগে? মোবাইলো 100% চার্জ। আচ্ছা। আর নেট যদি পুরা অই যায়, অই গেছে। আমরা বাঙালি মানষে দুইটা উপকার সব সময় করি। কিতা কিতা? এক নম্বর অইলো গিয়া, কেউরর বাইকর স্ট্যান্ড ফালাইল থাকলে আমরা কইয়া দেই, "বাইকর স্ট্যান্ড উঠাও, নাইলে পড়বায়।" ইখান তো কই। আর দুই নম্বর অইলো গিয়া, "আন্টি, আপনার উন্নাখান উঠাও, নাইলে চাকার ভিতরে হামাই যাইবো।" शाबाश बेटा, बहुत बढ़िया। কুনু কাম করলে অলা করিও, কিলা করতাম? যাতে মানষে কইন, "তুইন বাদ দে, আমি আমার নিজে নিজে করিলাইমু।" কাইলকু সালমান খান আইছলো আমরার বাড়িত। হড্ডি আউরি মাতরে। হুনস না বেটা। আচ্ছা, ক। বাদে তার লগে বইয়া কত সময় গফ করলাম। বাদে একটাউ মায়ে আইয়া ঘুম থাকি চালাই দিছইন। উফ। সালমান খান বাধ্য অইয়া যাইতে অইছে। কাইলকু দুইটা মশা আইয়া আমার পাওর মাঝে বইছলা। দুটারে মারছি না কিতার লাগি জানো নি? না, জানি না। মনো করছি দুটার নয়া বিয়া অইছে, আমার আশীর্বাদ নেওয়াত আইছইন। একটা জিনিস আমি বুঝতে পারি না। কিতা জিনিস? মানষে কান্দইন যে সময়, ই সময় চউখর পানি বারইয়া পড়ে। ইনো বুঝবার কিতা আছে? কিন্তু আসইন যে সময়, মুখ থাকি দাঁত পড়ে না কেনে বারইয়া? ই দুনিয়াত কারে বিশ্বাস করতাম? বিয়ানে চা খাওয়াত লাগছিলাম ব্রেড দিয়া, আধা চা ব্রেডেও খাইলাইছে।